ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އާދެ، މޫސާގެފާނާ ޚިޟުރުގެފާނުގެ ވާހަކާގެ ތެރެއިން މިރޭ އަޅުގަނޑުމެން މި ގެނެސްދެނީ، ރޭގަ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލިއިރު ދެންނެވި ފަދައިން، ޚިޟުރުގެފާނު ހުށަހެޅުއްވި ޝަރުޠުތައް މޫސާގެފާނު ގަބޫލުފުޅު ކުރައްވާ ދެބޭފުޅުން އެކުގަ މަސައްކަތްޕުޅު ފެއްޓެވި ހިސާބުން. މިރޭގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، ދެން މި ހިސާބުން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މޫސާގެފާނު ޚިޟުރުގެފާނުގެ ހުރިހާ ޝަރުޠުތަކެއް ގަބޫލު ކުރައްވާ، އެކަލޭގެފާނުގެ އަރިހުގަ ޢިލްމު އުނގެނިވަޑައިގަތުމުގެ މަޤްޞަދުގަ އާދެ، ދަރިވަރެއްގެ ހައިސިއްޔަތުން ދަތުރު ކުރައްވާ މަންޒަރު. އާދެ، އެ ދެބޭކަލުން މި އެއްބަސްވެވަޑައިގަތުމަށްފަހުގަ ގޮނޑުދޮށަށް ވަޑައިގެން އަތިރިމަތީގަ ހިންގަވާފަ ވަޑައިގަންނަވަނިކޮށް ފެނިވަޑައިގަތީ ނަވެއް. އެހިނދުގަ އެ ނަވުގެ އަހުލުވެރިން ކިބައިން އެ ދެބޭކަލުން އެދިވަޑައިގަތީ އެ ބޭކަލުން އެ މީހުން އެ ދާ ތަނަކަށް ގެންދިޔުމަށްޓަކާ. އާދެ، އެމީހުން ވަރަށް އޯގާތެރިކަމާއެކު، ވަރަށް ދީލަތިކަމާއެކު އެ ދެބޭކަލުންނަށް އެ ދެބޭކަލުންގެ އެ ދައުވަތަށް އިޖާބަ ދިން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ޤިއްޞާ ބަލާލާ ދެން އަޅުގަނޑުމެން ފެންނަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން ބޭރުފުށަށް ބަލާލާ އިޙްސާންތެރިކަމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ފެންނަނީ އޭގެ ނުބައި ގޮތްތަކެއް މިތަނުގަ ފެންނަނީ. އާދެ، ޚިޟުރުގެފާނު އެ ނަވަށް އަރާވަޑައިގަތުމަށްފަހުގަ އެމީހުން އެމީހުންނަށް މި ދެންނެވި ކުރި މެހެމާންދާރީއާއެކުވެސް މޫސާގެފާނު ބެއްލެވިއިރު ފެނިވަޑައިގަތީ ޚިޟުރުގެފާނު އެ ނަވުގެ ފިލާގަނޑެއް ނައްޓާލައްވާފަ އޭނާ ޣަރަޤު ކުރެއްވި މަންޒަރު. އާދެ، ހަގީގަތުން މޫސާގެފާނު ވަރަށް ބޮޑަށް ކޯފާވެވަޑައިގެންނެވި މައްސަލާގަ އެއީ، އެހާ ވަރަށް އެ ބޭކަލުންނަށް މި ނަވުގެ އަހުލުވެރިން ދީލަތިވުމާ އެކުވެސް މި ޚިޟުރުގެފާނު ފަރާތުން މި ފެނިވަޑައިގެންނެވި ކަންތައްތަކުގެ ސަބަބުން. އާދެ، މިކަމަށް އިޝާރާތް ކުރައްވާ ކަހްފު ސޫރަތުގެ 71 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، فانطلقا حتى إذا ركبا في السفينة خرقها قال أخرقتها لتغرق أهلها لقد جئت شيئا إمرا. މާނައަކީ، ދެން އެ ދެބޭކަލުން ކަނޑުގެ އައްސޭރިން ހިންގަވާފަ ވަޑައިގެން ނަވަކަށް އަރާ ވަޑައިގެންނެވި ހިނދު، ޚިޟުރުގެފާނު ނަވުން ފިލައެއް ނައްޓުވާލައްވާ އެ ނައު ފޫދުއްވާލެއްވިއޭ. މޫސާގެފާނު ވިދާޅުވީ، އެ ނައު ތިޔަ ފޫދުއްވާލެއްވެވީ އޭގެ އަހުލުވެރިން ޣަރަޤު ކުރެއްވުމަށްތޯއޭ؟ ކަލޭފާނު ތިޔަ ކުރެއްވީ ބޮޑުވެގެންވާ ނުބައިކަމެކޭ. އެހިނދުގަ ޚިޟުރުގެފާނު މޫސާގެފާނަށް ބަޔާންކޮށްދެއްވީ އެ ދެބޭކަލުންގެ ދެމެދުގައިވާ ޢަހުދު ކަށަވަރު. އާދެ، އެކަލޭފާނު ވިދާޅުވަނީ، قال ألم أقل إنك لن تستطيع معي صبرا. މާނައަކީ، ޚިޟުރުގެފާނު ވިދާޅުވި، ކަލޭގެފާނަށް ތިމަން ކަލޭފާނުގެ އަރިހުގަ ކެތް ކުރައްވާކަށެއް ކުޅަދާނައެއް ނުވާނެޔޭ ތިމަންނާ ކަލޭފާނު ނުދަންނަވަންތޯއޭ. އާދެ، ޚިޟުރުގެފާނު މި ކުރައްވާ ޢަމަލުފުޅުތަކަކީ އެއްވެސް ޙާލެއްގަ ބޭރުފުށުން ބަލާލާއިރު އަޅުގަނޑުމެންނަށް އޭގެ ހަގީގަތެއް ނޭނގޭ. އަދި މޫސާގެފާނަށް ވެސް އެއްވެސް ކަހަލަ ޢިލްމުވެރިކަމެއް ވެސް ނެތް އެކަލޭފާނު ކުރައްވާނީ ކޮން ކަމެއްތޯއޭ. ޓަސްލާފަ އެކަލޭފާނު ކަމެއް މި ކުރައްވަނީ. ދެން މޫސާގެފާނު އެކަމާ އިންކާރު ކުރައްވަނީ. ދެން އޭގެ ފަހުގަ އަޅުގަނޑުމެން ކަހްފު ސޫރަތުގެ 73 ވަނަ އާޔަތުގަ މޫސާގެފާނު ވިދާޅުވަނީ، قال لا تؤاخذني بما نسيت ولا ترهقني من أمري عسرا. މާނައަކީ، މޫސާގެފާނު ވިދާޅުވި، ތިމަން ކަލޭފާނުގެ ހަނދުމަފުޅު ނެތުމާ މެދު މުއާޚަޒާ ނުކުރައްވާށޭ، ތިމަން ކަލޭފާނު ކަންތައްތައް އުނދަގުލެއް ނުޖައްސަވާ މާފު ކުރައްވާށޭ. މާނައަކީ، ތިމަން ކަލޭފާނު ފަރާތުން މި ފެނިވަޑައިގެންނެވި ކަންތައްތައް ކަލޭފާނު ތިމަންނައަށް މާފު ކުރައްވާށޭ. އަދި ކަލޭފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ޢިލްމު އުނގެނުމުގެ މަޤްޞަދު ކަލޭފާނު އަރިހުގަ ދިޔުމުގެ ފުރުޞަތު ތިމަންނާއަށް ދެއްވާށޭ. އެހިނދުގަ ޚިޟުރުގެފާނު އެކަލޭފާނު އެ ޢުޛުރު ޤަބޫލު ކުރައްވާ، އެ ދެބޭކަލުންނާއެކު އަނެއްކާވެސް ދަތުރު ފެއްޓެވީ. މި ދަތުރުގަ ވަރަށް ދިގު މަސާފާއެއް ކަޑައްތު ކުރުމުގަ ނުވަތަ ވަރަށް ދިގު ރާސްތާއެއް ކަޑައްތު ކުރުމަށް ފަހުގަ އެ ދެބޭކަލުން އަރާވަޑައިގަތީ ރަށަކަށް. އަރާވަޑައިގެން އެ ރަށުން އެ ބޭކަލުންނަށް މެހެމާންދާރީ ހޯދުމަށް ނުވަތަ ފެންފޮދެއް، ބޯނެ ފެންފޮދެއް ނުވަތަ އަރާމުކޮށްލާނެ ތަނެއް ހޯދުމަށް އެ ރަށުގެ މީހުން ކިބައިން އެދިވަޑައިގެންނެވި. އެހެންނަމަވެސް އެ ރަށުގެ އެއްވެސް މީހަކު އެ ދެބޭކަލުންނަށް މެހެމާންދާރީ އަދާކުރައްވާކަށެއް ޤަބޫލެއް ނުވި. އާދެ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި މޫސާގެފާނާ ޚިޟުރުގެފާނު އެ ދެބޭކަލުންގެ މެދުގައިވާ ޝަރުޠުތައް ހަނދާންކޮށްދިނުމަށްފަހުގަ އެ ދެބޭކަލުން މި ދަތުރާގެން ކުރިއަށް ވަޑައިގެންނެވި. އާދެ، ވަޑައިގެންނެވި މަގުމަތީގަ ރަށަކަށް އަރާވަޑައިގެން ފެނިވަޑައިގަތީ ކުޑަ ކުއްޖަކު ކުޅެން ހުއްޓާ ވަރަށް ލޯބި ލޯބި ކުޑަ ކުއްޖެއް. އެ ކުއްޖާ ފެނިވަޑައިގަތުމާއެކު ޚިޟުރުގެފާނު ހެއްދެވި ގޮތެއް އެ ކުއްޖާ ޤަތުލުކޮށްލެއްވީ. އާދެ، އެހިނދުގަ މޫސާގެފާނު އަނެއްކާވެސް ކުރީގަ އަޅުގަނޑު މި އިޝާރާތް ކުރި ކަންތައްތައް، އާދެ، އެކަލޭފާނު އެއްވެސް ކަހަލަ ޢިލްމުވެރިކަމެއް ނެތް ޚިޟުރުގެފާނު މި ކުރައްވާނެ ކަންތައްތަކާ ބެހޭ ގޮތުން ދުރާލާ. އެހެންކަމުން ޓަސްލާ އަނެއްކާވެސް އެކަލޭފާނު ވިދާޅުވަނީ، އަޅުގަނޑު މި ކީރިތި ޤުރުއާނުގެ ކަހްފު ސޫރަތުގެ 74 ވަނަ އާޔަތަށް ބަލާލާއިރު، فانطلقا حتى إذا لقيا غلاما فقتله قال أقتلت نفسا زكية بغير نفس لقد جئت شيئا نكرا. މާނައަކީ ދެން އެ ދެބޭކަލުން ނަވުން ފައިބާވަޑައިގެން ހިންގަވާފަ ވަޑައިގަންނަވަނިކޮށް، ކުޑަ ކުއްޖަކާ ބައްދަލުވީ ހިނދު ޚިޟުރުގެފާނު އެ ކުއްޖާ ޤަތުލު ކުރެއްވިއޭ. މޫސާގެފާނު ވިދާޅުވިއޭ، އެއްވެސް ނަފްސެއް މަރާފަ ނުވާ ޠާހިރު ނަފްސެއް ތިޔަ ޤަތުލު ކުރެއްވީ ކީއްވެގެންތޯ؟ ތިޔަ ކުރެއްވީ ވަރަށް ބޮޑު ނުބައިކަމެކޭ. އާދެ، ހަގީގަތުގަ މޫސާގެފާނު އެ ކަންތައްތަކާ ޤިޔާސް ކުރެއްވީ އެކަލޭފާނުގެ ޝަރީޢަތުގަ ވާ ގޮތަށް. އެއީ، ބަނީ އިސްރާއީލް ބާގާ މީހުންގެ ގާތުގަ މީހަކު މަރާފި ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އެންމެ މަރާފި ފަދަ. އެމީހުންގެ ތެރެއިން އެކަކު މަރާފި ކަމުގަ ވާނަމަ، އެމީހުންގެ ތެރެއިން އެންމެ މެރުމޭ ފަދަ. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ މިކަން ބަޔާން ކުރައްވާފަ އެބަހުރި. އާދެ، وكتبنا عليهم فيها أن النفس بالنفس. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ފޮތުގަ ލިޔުއްވީމޭ، އެމީހުންގެ ތެރެއިން މި ނަފްސަކަށް އޮތީ ނަފްސެކޭ. އަދި ހަމައެއާއެކު އަލްމާއިދާ ސޫރަތުގެ 32 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، من أجل ذلك كتبنا على بني إسرائيل أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا ومن أحياها فكأنما أحيا الناس جميعا. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނީ އިސްރާއީލް ބާގާ މީހުންގެ މައްޗަށް ލިޔުއްވާފައި އޮތީ، އެމީހުންގެ ތެރެއިން މީހަކު ނަފްސެއް ޤަތުލުކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ ބިމުގަ ފަސާދަ އުފައްދާފި ކަމުގަ ވާނަމަ، އޭގެ މިސާލަކީ އެންމެހާ މީސްތަކުން ޤަތުލުކުރި މީހެއްގެ މިސާލެއް. އަދި ހަމަ އެފަދައިން މީހަކު ދިރުވާފި ކަމުގަ ވާނަމަ، މާނައަކީ ނުމަރާ އެމީހާ ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އޭގެ މިސާލަކީ އެންމެހާ މީސްތަކުންނަށް ދިރުމުގެ ފުރުޞަތު ދިނުން ފަދައޭ. އަދި އެހެންކަމުން މޫސާގެފާނު އެކަލޭފާނު ޝަރީޢަތުގަ ވާ ގޮތަށް ޚިޟުރުގެފާނު މި ޢަމަލާމެދު ޙުކުމް ކުރައްވާފަ މިއޮތީ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. އާދެ، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ދެންމެ މޫސާގެ ވާހަކައިން އިވިގެން މިދިޔަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ވަރަށް ޢަޖާއިބު ވަނިވި ކަންތައްތަކެއް. އަޅުގަނޑުމެން މި ދަންނަވަމުން މި އަންނަނީ ވެސް ހަމަ އެގޮތަށް މޫސާ ޢަލައިހިއްސަލާމަށް ލިބިފައިވާ ޢިލްމަކާ ޚިޟުރުގެފާނަށް ލިބިފައިވާ ޢިލްމެއް ވަރަށް ބޮޑު ތަފާތު އެބަހުރޭ. މޫސާ ޢަލައިހިއްސަލާމް ޝަރީޢަތަކާގެން ވަޑައިގެންނެވި ބޭކަލެއް، ޚިޟުރުގެފާނު މި ޣައިބުގެ ކަންތައްތަކެއް ކުރައްވާ. ހަގީގަތުގަ އޭގެ ފަހަތުގަ ފޮރުވިފައިވާ އެއްވެސް ކަމެއް އިންސާނުންނަށް ދޭހަ ނުވާ ކަންތައްތަކެއް ކުރައްވާ ބޭކަލެއް. އެކަލޭގެފާނު ކުރައްވާ ކަންތައްތައް ޒާހިރުގަ ފެންނަ ފެނުމުގަ އެއީ ވަރަށް ގޯސް ކަމެއް. އެހެންނަމަވެސް އޭގެ ފަހަތުގަ އެކުލެވިފައިވާ ކަންތައްތައް ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ހަގީގަތެއް އޭގަ ފޮރުވިފައިވޭ. އަޅުގަނޑުމެން އިންސާނުންނަށް އެއިން ވަރަށް ބޮޑެތި ޢިބްރަތްތަކެއް ލިއްބައިދެނިވި ވާހަކަތަކެއް އެއީ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ވާހަކައިގެ މިހިސާބަށް އައިރު އަޅުގަނޑުވެސް މި ފާހަގަކުރެވެނީ މީގަ ފޮރުވިފައިވާ ޙިކްމަތްތަކެއް ވާކަމަށް. އާދެ، މި ވާހަކައިގަ މި ބަޔާން ކުރެވެމުން ދިޔައިރުގަ އަޅުގަނޑުމެން ކުރިންވެސް އިޝާރަތް ކުރިން ކޮންމެސް ވަރެއްގެ ހަރުކަށި އުސްލޫބެއް އައިކަމުގަ ވިޔަސް، އޭގެ ހަގީގަތުގަ ފޮރުވިފައިވަނީ ރޫޙާނީ ރަޙްމަތެއްގެ އަސަރު. އޭގެ ޖައުހަރަކީ ﷲ ގެ ރަޙްމަތް. މިކަންކަން މޫސާ ޢަލައިހިއްސަލާމަށް އޭރަކު އަދި އެނގިވަޑައިގެންފައެއް ނުވޭ. ދެން އެހެން ނަމަވެސް މޫސާ ޢަލައިހިއްސަލާމްގެ އެ އެކުވެރިޔާ، އެ ޢިލްމުވެރިޔާ މިކަންކަން ﷲ ވަނީ އޭރު އުނގަންނަވާ ދެއްވާފަ. އެހެންވީމަ، މި ޞާލިޙު އަޅުވެރިޔާ އަދި މި ޞާލިޙު ބޭކަލެއްގެ ފަރާތުން މި ފެންނަ ކަންކަމުގަ އެ ދަނޑިވަޅުގަ ދެކަމެއް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދޭ. އެއްކަމަކީ، މޫސާގެފާނުގެ ޢިލްމުވެރިކަމަކީ ކަނޑައެޅިފައިވާ ވަކި މިންވަރެއްގެ މަތީގަ ވާ ޢިލްމުވެރިކަމެއްކަން. އަނެއްކަމަކީ، ގިނަ މުޞީބާތްތައް މި ބިންމަތީގަ އިންސާނުންނަށް ކުރިމަތިވަނީ އޭގަ ފޮރުވިފައިވާ ރަޙްމަތެއްގެ ގޮތުގައިކަން ހާމަވެގެން ދިޔަ. ނޫންނަމަ އެއީ މާތް ﷲ ގެ އިޒްނަފުޅާއެކު ވެގެންދާ ކަމެއްކަން ސާބިތުވެގެންދާ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެކަންކަން ފެނިފަ މިއޮތީ. އެހެންވީމަ، މިތާގަ މި ނަވުގެ އަހުލުވެރިން މިސާލަކަށް ނާ ޣަރަޤުވެގެންދާއިރު ކުރިން އިޝާރަތް ކުރުން ފަދައިން އެއީ މުޞީބާތެއް ގޮތުގަ އިންސާނުން ދެކެމުން ދާނީ. އެކަމަކު އޭގެ ފަހަތުގަ ފޮރުވިފަ އޮތީ މުޅިން އެހެން ކަމެއް. އެ ބޮޑު މުޞީބާތަކުން ހަގީގަތުގަ ފަހުން އަންނަން އޮތް މާ ބޮޑު މުޞީބާތަކުން އެ ނަވުގެ އަހުލުވެރިން ސަލާމަތްވެގެން ދިޔަ. އެހެންވީމަ އެއީ ވަރުގަދަ ނިޢުމަތެއް. އެހެން ނޫންނަމަ ކުރިމަތިލާން ޖެހެނީ ވަރުގަދަ ހަނގުރާމަޔަކަށް. އެއީ އެހިސާބުގަ އުޅުނު ނުލަފާ ރަސްކަލެއްގެ އަނިޔާވެރިކަމުން އަންނާނެ ހަނގުރާމައެއް. އެހެންވުމުން އެ ނަވާ ގުޅިފައިވާ އާއިލާގެ އެންމެންގެ ރިޒްޤު އަސްލު ހަގީގަތުގަ ގެއްލިގެން ދާނެ. އެހެންވީމަ، މި ކަން މިހެން މެދުވެރިވެގެން ދިޔާމަ، އެ އާއިލާގެ މީހުން އެ ބަނޑުހައިކަމުން ސަލާމަތްވެ، އެ މީހުންނަށް އެ ރިޒްޤު ލިބޭނެ މަގު ހުޅުވިފަ އޮތީ. އަޅުގަނޑު އިތުރަށް ތަފްސީލުކޮށް ނުދެންނެވި ކަމުގަ ވިޔަސް މީގަ ދެން ފަހަތުން ދިޔަ ދެ ހާދިސާގަ ވެސް ހަމަ އުސްލޫބުގަ އޮތީ އެކަން އެގޮތް އޮތީ. އެހެންވީމަ، މި ވަކިވުން އައިއިރުގަ ހަގީގަތުގަ ދެ ކަމެއް، ދެ ދަރުސެއް އަނެއްކާވެސް ފާހަގަވެގެން ދިޔަ. އެއްކަމަކީ، އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ޢިލްމުގެ މައްޗަށް އެ އިންސާނާ ބޮޑާވެ ކިބުރުވެރިވެގެން ނުވާނެކަން. އެއީ ޙަޤީޤަތުގަ މިތާގަ އެންމެ މުހިއްމު ގޮތުގަ ފާހަގަކުރެވޭ ނުކްތާއަކީ. އެ ޢިލްމަކީ ﷲ ދެއްވި މިންވަރެއްގެ މައްޗަށް ކަނޑައެޅިފައިވާ އެއްޗެއްކަން އޭނަ އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ. އެ ޢިލްމަކީ އެހާ ތަނަވަސް އެއްޗެއް ނޫންކަން ހަނދާން ކުރަން ޖެހޭނެ. ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، "وما أوتيتم من العلم إلا قليلا." ޢިލްމުގެ ތެރެއިން މަދު މިންވަރެއް ނޫނީ ތިމަން ﷲ ތިޔަބައިމީހުންނަކަށް ނުދެއްވަމޭ. އެހެންވީމަ، ﷲގެ ޢިލްމުގެ މިންވަރަށް ބަލާއިރުގައި ވަރަށް ކުޑަ އެތިކޮޅެއް އަޅުގަނޑުމެންނަށް މި އިންސާނުންނަށް މި ލިބިފައިވަނީ. އެހެންވީމަ، އިންސާނާ އެކަމުގަ ބޮޑާވެ ކިބުރުވެރިވެގެން ނުވާނެކަން މިތާގަ ފާހަގަކުރެވެނީ. އަނެއްކަމަކީ، ޙަޤީޤަތުގަ އިންސާނާގެ ހިތުގެ ތެރެއަށް މި ކުރިމަތިވާ މުޞީބާތުގެ އަސަރު، އެއީ އޭނާޔަށް އެ ކުރިމަތިވާ ވަގުތުގަ އޭނާޔަށް ޚިޔާލު ކުރެވެނީ ހަމަ ޙަޤީޤަތުގަވެސް އެއީ އޭނާގެ ހަލާކެއް. އެހެންނަމަވެސް އެއީ ﷲގެ ހެޔޮ ރަޙްމަތްކަން އަބަދާ އަބަދުވެސް އޭނަ ހަނދާން ކުރަން ޖެހޭނެ. އެއީ އެކަލާނގެ އޯގާވަންތަކަމާ، އެކަލާނގެ އަޅުތަކުން ސަލާމަތް ކުރެވުމަށްޓަކާ އެކަލާނގެ މެދުވެރި ކުރައްވާ ކަންތައްތަކެއްކަން އަބަދުވެސް ހަނދާން ބަހައްޓަންވާނެ. އޭރުން އެފަދަ ޙާލަތްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވެ، ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ހަމަޖެހިގެން ހިތާމައިން ސަލާމަތްވެ ރައްކާތެރިވެގެން އުފަލުގަ އުޅެން ފުރުޞަތު ތަނަވަސްވެގެން ދަނީ. އެހެންވީމަ، މިއީ މިކަހަލަ ވަގުތެއްގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ ކަންތައްތަކެއް. އާދެ، މިއީ މި ވާހަކައިގެ ޙަޤީޤީ ނާރެހަކީ. އެހެންވެ، މިކަމާ މެދު އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ އުޅޭ އެންމެހާ މީސްތަކުން ވެސް ޙަޤީޤަތުގަ ވިސްނަންވާނެ. އެއީ މިކަހަލަ ވާހަކަތައް ތަކުރާރުވުމުގެ އެންމެ މުހިއްމު ސިއްރަކީ. އާދެ، އިބްރާހިމް ދެންމެ ތިބޭފުޅުން ތި ދެއްކި ވާހަކައިން އަޅުގަނޑަށް ވިސްނުނު އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އިންސާނަކަށް ހުރިހާ ޢިލްމެއް ދެއްވާފަ ނުވާކަން. އިނގޭތޯ؟ އެއީ، މިސާލަކަށް މޫސާ ޢަލައިހިއްސަލާމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލް ބޭކަލެއް. އެކަމަކު، ރަސޫލް ބޭކަލަކަށް ވެސް ހުރިހާ ޢިލްމެއް ދެއްވާފަ ނުވާކަން ކީރިތި ޤުރުއާނުގަ މި އާޔަތްތަކުން އެބަ އެނގޭ. ހަމަ އެފަދައިން ޚިޟުރުގެފާނަކީ ވެސް މާތް މި އަޅަކަށް ވީ ކަމުގަ ވިޔަސް، މޫސާގެފާނަށް ދެއްވާފައިވާ ޢިލްމު އެކަލޭގެފާނަކަށް ދެއްވާފަ ނުވޭ. އެހެންވީމަ، މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އަޅަކަށް ހުރިހާ ކަންތައްތަކާ ބެހޭ ޢިލްމު ދެއްވާފަ ނުވާކަން މި ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން އެބަދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ނުވާނެ އެއްވެސް އިންސާނަކީ ޢިލްމީ ގޮތުން އެންމެ ފުރިހަމަ މީހެކޭ. އެ ކޮންމެ އިންސާނަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވާނީ ވަކި މިންވަރެއް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އަދި އަޅުގަނޑު މި އިނގިލި ދިއްކުރަނީ ހަމަ އެއްޗެއް ދަންނަވާލާ ހިތުން އިނގޭތޯ. އަދި ހަގީގަތުގަ މޫސާގެފާނުގެ މި، ހަގީގަތުގަ މޫސާގެފާނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްކެވި މަންޒަރުތަކުން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ އެންމެ ފަރުދާއެއް. އިނގޭތޯ؟ އެކަލޭގެފާނަށް މި ކަންތައްތަކުގެ ހަގީގީ ފަރުދާއެއް، ހަގީގީ ސިއްރެއް ފެނިވަޑައި ނުގަންނަވާ. ކޮންމެ ކަމެއްގެ ފުރަތަމަ ބައި އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ، އޭގެ ފަހުގަ އެކަލޭގެފާނަށް އެ ކަންތައްތަކާ މެދު އެކަލޭގެފާނު ޙުކުމް ކުރެއްވީ. އޭގެ ވަރަށް ރީތި މިސާލެއް އަޅުގަނޑު މި މޫސާގެފާނުގެ ހަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެނޭ. އާދެ، އެއްދުވަހު މޫސާގެފާނު މި ޠޫރު ފަރުބަދައިގެ މަތީގަ މި ހުންނެވި. ހުންނެވި އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ މި އެތަނުން ދެމެމުންދާ ފެން ކޯރެއް. އެ ފެންކޯރުގެ ދަށުގައި ވަރަށް ރީތި ހިޔާދޭ ގަސްތަކެއް ވެސް. ދެން އެކަލޭގެފާނު ބައްލަވަން ހުންނެވި ފެނިވަޑައިގަތީ މި ހަނގުރާމަވެރިޔަކު އައިސް އެ ގަސްދޮށަށް ފައިބާފަ މި ފެންބޮއިގެން އޭނާ އަތުގަ ހުރި ފައިސާ ފޮއްޓެއް އެތަނުގަ ބަހައްޓާފަ ހަނދާން ނެތިގެން މިދިޔައީ. ދެން މިތަނަށް އައީ ބަކަރި ހޮހިހައްޕާ މީހަކު. އޭނަ އައިސް އެ ތަނުން ފެންބޮއިމަށް ފަހުގަ، އެ ކޯރުން ފެންބޮއިމަށް ފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ދެއްވި ނިޢުމަތެއް ކަމުގަ ބަލާ އެ ފޮށި ހިފައިގެން ހިނގައްޖެ. ދެން މިތަނަށް މިއައީ އަނެއްކާވެސް މި ލަކުޑި ކަނޑާ މީހަކު. މީނަ އައިސް މިތަނުން ފެންބޮއިގެން އެ ތަނުގެ ގަސްދޮށުގަ ކުޑަކޮށް މަޑުކޮށްލާފި. އެ ހިނދުގަ އެއްކަލަ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި މި ހަނގުރާމަވެރިޔާ ވަރަށް ބާރަށް އޭނަ ގަހުގަ އަތުވެއްޖެ. އައިސް އެ އަޅުގަނޑު ކުރިން މި ދެންނެވި ގަސް ކޮށާ މީހާ ސުވާލު ކުރަނީ ކޮބާހޭ މިތާނގަ ހުރި ފޮށި؟ ކަލޭ ކީއްވެގެންހޭ އެ ފޮށި ނެގީ؟ މިހެން ކިޔާފަ އެ މީހާ އެތައް ސުވާލެއް ކުރުމުގަ އެއްވެސް ކަހަލަ ހައްގަކާ ނުލާ އެކަލޭ ގަތުލު ކޮށްލާފި. ދެން ހިނދުގަ މޫސާގެފާނު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަނީ، އަދި އެކަލޭގެފާނު އެކަމާ ހިތާމަ ކުރައްވާ ކީރިތި ކުރައްވާ އެ ކަންތައްތަކާ ބެހޭ ހަގީގަތް އެކަލޭގެފާނަށް އަންގަވާ ދެއްވުމަށް ބަޔާން އެކަލޭގެފާނު ދުޢާ ކުރައްވަނީ. އެހިނދުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ބަޔާންކޮށްދެއްވަނީ، އެ މި ބަކަރި ހޮހިހައްޕާ މީހަކީ އެ ހަގީގަތުގަ އެ ރަންތަކުގެ ވެރިމީހާ ކަމާ، އޭނަގެ ބައްޕަގެ ފޮއްޓެއް ކަމާ، ހަނގުރާމަވެރިޔާ އެ ފޮށި ވަގަށް ނެގީ ކަމާ. ދެން އޭގެ ފަހުގަ އެ ގަސް ކަނޑާ މީހާ ނުވަތަ އެ ލަކުޑި ކަނޑާ މީހާއަކީ ކުރިން މި ބުނި މީހާގެ ބައްޕަ، މާނައަކީ އެ ފާރިސް ސިފައިންގެ މީހާގެ ބައްޕަ މަރާފަ ހުރި މީހެއް ކަމަށް ވާތީ، އެ ކަންތައްތައް އެގޮތަށް ނިމިގެން ދިޔައީ ކަމަށް. އެހެންކަމުން މިފަހަރު އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ އަޅުގަނޑު މި އިޝާރާތް ކުރި މަންޒަރުގެ ފަހުބައި. އޭގެ މިސާލަކީ، މިސާލަކަށް އަޅުގަނޑުމެން އިމާރާތެއް ބިނާކުރުމުގަ ފައުންޑޭޝަން އެޅުމަށްފަހުގަ އަޅުގަނޑުމެން އެތަނާމެދު މި ގޮތްކިޔާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކަށް އޭގެ ހަގީގަތެއް ނޭނގޭނެ. މިސާލަކަށް ދޯންޏެއްގެ ފަށަން ދަމާލުމަށްފަހުގަ އެ ދޯންޏާމެދު ސިފަ ކިޔަން ވެއްޖެ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އެކަންތައްތައް ސިފަ ކިޔާކަށް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގޭނީ އޭގެ ފަހުބައިވެސް ހިނގާ ދިޔަ ގޮތް ބަލާލީމަ، ކަމުގެ ހަގީގަތަކީ ކޮބައިކަން. އެއިން އަޅުގަނޑުމެން މޫސާގެފާނު ޤިއްސާ އަޅުގަނޑުމެންނަށް އެނގޭ އެކަލޭފާނު، ޚާއްޞަކޮށް ޚިޟުރުގެފާނުއާއެކު އެކަލޭފާނު މިކުރެއްވި ދަތުރުގަ ކޮންމެ ކަމެއް ވެސް އެކަލޭފާނަށް ފެނިވަޑައިގަތީ ފުރަތަމަ ބައި، ދެވަނަ ބައި ފެނިވަޑައިގަތީމަ އެކަލޭފާނަށް މި ކަމުގެ ހަގީގަތް އޮޅުން ފިލައިގެން މި ދިޔައީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ކަމެއްގެ ފުރަތަމަ ފަހަރު ފެންނަ އިރު އަޅުގަނޑުމެން އެކަމާ ހުކުމްކޮށްގެން ނުވާނެ. ކަމާބެހޭ ހަގީގަތް ރަނގަޅަށް އެނގުމަށް ފަހުގަ އަޅުގަނޑުމެން އެކަމާ ބެހޭގޮތުން ހުކުމް ކުރަންވާނީ. ވާހަކައެއް ކަމުގަ ވީނަމަވެސް، އަދި އެއްޗެއް ކަމުގަ ވީނަމަވެސް، މިފަދަ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން ހުކުމް ކުރާނީ ކުރިން އަޅުގަނޑުމެން ދެންނެވި ގޮތަށް ކަމުގެ ހަގީގަތް ރަނގަޅަށް ބަލާފަ، ކަމުގެ އަޅުގަނޑުމެން ދިވެހިބަހުން ބުނާކަމަށް ވަންޏާ ދެކޮޅު ހޯދާ ބެލުމަށް ފަހުގަ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މޫސާގެފާނާ ޚިޟުރުގެފާނާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ މިތާގަ އަޅުގަނޑުމެންނަށް މި އެބަ ފާހަގަ ކުރެވޭ މި ދެފަރާތުގެ ދެމެދުގަ އެއްބަސްވެފަ އެ ޝަރުޠުތަކުގެ މަތިން. އެހެން އެ ޝަރުޠުތަކާ މި ޚިލާފު ވެއްޖެއްޔާ ދެން އަންނާނީ ހަގީގަތުގަ ވަކިވުމެއް. އެހެންވެ، މިތާގަ މި ޚިޟުރުގެފާނު އެކަމަށް އިޝާރަތް ކުރައްވަނީ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ މި ވާހަކަތައް ބަޔާންކޮށްދެއްވާފަ ވަނީ ސޫރަތުލް ކަހްފްގެ 78 ވަނަ އާޔަތުގަ، قال هذا فراق بيني وبينك سأنبئك بتأويل ما لم تستطع عليه صبرا. ޚިޟުރުގެފާނު ޖަވާބުގަ ވިދާޅުވިއޭ، މީ ދެން ކަލޭގެފާނާ ތިމަން ކަލޭގެފާނާ ދެމެދުގަ ވަކިވާން ޖެހޭ ފަހަރެއް. ވީއިރު ދެން އެކަންކަމުގެ މައްޗަށް ކަލޭގެފާނަށް ކެތްތެރިވެވަޑައި ނުގެންނެވުނު ކަންތައްތަކުގެ ހަގީގަތް ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް އަންގާ ހުށީމޭ. އާދެ، އެ ކަންތައްތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، 79 ވަނަ އާޔަތުން ފެށިގެން އެ ވާހަކަތައް ﷲ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އޭގެ ތެރެއިން އެއް ވާހަކަޔަކީ ނަވުގެ ވާހަކަ. ނަވުގެ އަހުލުވެރިން ހީކުރީ ނާ ޣަރަޤުވުމަކީ އެމީހުންނަށް ލިބުނު ކުރިމަތިވި ބޮޑު މުޞީބާތެއް ކަމަށް. ހަގީގަތުގަވެސް ދުނިޔެވީ އުޞޫލުން ބަލާފިއްޔާ، މި އަޅުގަނޑުމެން މި ދަތުރުކުރާ ދޯންޏެއް ޣަރަޤުވެގެން ދާއިރުގަވެސް އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވެނީ އެއީ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ގެއްލުމެކޭ. އެކަމަކު އޭގެ ފަހަތުގަ ފޮރުވިފައިވާ އެހެނިހެން ސިއްރުތަކާ ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް އެނގޭ ކަންތައްތަކެއް ނޫން. އެ އުޞޫލުން އިންސާނުންނަކީ އެމީހުންނަށް ފެންނަ ކަމެއްގެ މައްޗަށް އަވަހަށް ޙުކުމް ކަނޑައަޅާ ބަޔަކަށް ވާތީ އެގޮތުގެ މަތިން އެ ވާހަކަ އެގޮތަށް ދެކެވެނީ. އެހެންނަމަވެސް، އެކަމަކީ ފަހުން ކުރިމަތިވެދާނެ މާ ބޮޑު މުޞީބާތަކުން އެބައިމީހުން ސަލާމަތް ކުރެއްވުމަށްޓަކާ ޚިޟުރުގެފާނު ﷲ ގެ އަމުރުފުޅަށް ކުރެއްވި ކަމެއް. އެހެންވީމަ މި ނިޢުމަތް ފާޅު ނުވާހާ ހިނދަކު އެމީހުންނަށް އެކަމެއް އިޙްސާސެއް ނުވޭ. އާދެ، މިކަން މިގޮތުގަ ނުވިނަމަ ދެން ކުރިމަތިވާނީ ހަނގުރާމަޔަކަށް. އެއީ އެހިސާބުގަނޑުގަ އުޅުނު މަގުފޭރޭ ރަސްކަލަކު ނުވަތަ ކަނޑުފޭރޭ ރަސްކަލަކު އޭނާގެ ނުލަފާކަމުން އެ ނާ ފޭރި އެ ނަވުގަވާ ހުރިހާ އެއްޗެއް އަތުލައިގަންނާނެ ނުވަތަ ނާވެސް އަތުލައިގަންނާނެ. އެހެންވީމަ، މި އާއިލާގެ ރިޒްޤުގެ އަސްލު ލިބެމުން އައި ނާ ހަލާކުވެ ނެތިދިއުމުން އެ މީހުންނަށް އޭގެ ގެއްލުން ކުރިމަތިވެގެން ދާނެ. އެހެންވީމަ، އެކަމުގެ ސަބަބުން އާއިލާއަށް ކުރިމަތިވެދާނެ ބަނޑުހައިކަމުން ސަލާމަތް ވެވޭނެ މަގެއްކަމުގަ ވެގެން ދިޔައީ ހަގީގަތުގަ މި ނާ ސަލާމަތް މިގޮތުގަ މި ޣަރަޤުވެ، ދެން އެޔަށް އެ ކުރިމަތިވި ކަންތަކުން ކަނޑުފޭރޭ މީހުންގެ ނުބައިކަމުން ސަލާމަތްވެގެން ދިޔުން. އާދެ، ﷲ ވަޙީ ކުރައްވަނީ، أما السفينة فكانت لمساكين يعملون في البحر فأردت أن أعيبها وكان وراءهم ملك يأخذ كل سفينة غصبا. މީ ސޫރަތުލް ކަހްފުގެ 79 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ތިމަން އެ ނާ ފައްތާލި ނަވުގެ ވާހަކަ ދަންނައޭ. އެ ނަވަކީ އެ ކޯރުގަ ދުއްވައިގެން އާމްދަނީ ހޯދާ ފަޤީރު ބައެއްގެ ނަވެކޭ. ތިމަން އެ ނަވުގެ ބަނޑުފިލައިން ލޯވަޅެއް އަޅާ ފައްތާލީ އެ ނަވުގެ ފަހަތުން އަނިޔާވެރި ރަސްކަލެއްގެ ލަޝްކަރު އަންނާތީއޭ. އެއީ ދިމާވި ކޮންމެ އުޅަނދެއްވެސް ގަދަ ބަދަވިކަމުން ފޭރިގަތް ރަސްކަލެކޭ. އާދެ، މީން އަޅުގަނޑުމެންނަށް އެނގެނީ އެ ނަވުގެ ޙާލަތު. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ދެވަނަ މަންޒަރަށް އަޅުގަނޑު ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ޚިޟުރުގެފާނު މަގުމަތިން ދިމާވި ކުޑަ ކުއްޖެއް ޤަތުލު ކުރާ މަންޒަރު. އާދެ، މިކަމާ މޫސާގެފާނު އިންކާރު ކުރައްވަމުން އެކަލޭފާނު ވިދާޅުވެދެއްވަނީ ކީއްވެގެންކަން އެ ޣުލާމު ނުވަތަ އެ ކުއްޖާ ޤަތުލު ކުރަން ޖެހުނީ. އާދެ، އެ ކުއްޖަކާ ބެހޭގޮތުން މި އިބްނު ކަސީރު ބަޔާން ކުރައްވާފަވަނީ އެ ކުއްޖާގެ ނަމަކީ ޖައިސޫރު ކަމަށް. އާދެ، އެ ކުއްޖާ ޤަތުލު ކުރަން ޖެހުނު ސަބަބެއްކަމުގަ މޫސާގެފާނާ ޚިޟުރުގެފާނު ވިދާޅުވަނީ، އެ ދަރިފުޅު ދެކެ އެ ދެމަފިރިންވާ ލޯތްބެއްގެ ސަބަބުން އެ ކުއްޖާގެ ދީނަށް އެ ދެމަފިރިން ތަބާވެދާނެތީއޭ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްވުރެ ހެޔޮ، އެއަށްވުރެ ރަނގަޅު ދަރިއެއް އެ ދެމީހުންނަށް މިންވަރު ކުރައްވާނެ. އެހެންކަމުންނޭ ތިމަންކަލޭފާނު އެކަންތައްތައް ކުރެއްވި އެއްވެސް ޙާލެއްގަ ތިމަންކަލޭފާނުގެ އަމިއްލަ ރައުޔަށް ކުރެއްވި ކަންތައްތަކެއް ނޫނޭ. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީގެ ޒަރީޢާއިންނޭ ތިމަންކަލޭފާނު އެކަންތައްތައް ކުރައްވާފަ މިއޮތީ. އާދެ، މިކަމާ ބެހޭގޮތުން ސަޢީދު ބިން ޖުބައިރު ވިދާޅުވަނީ އެއީ ފިރިހެން ކުއްޖެއް ނޫންކަމާ، އެއީ އަންހެން ކުއްޖެއް ކަމަށް. އެހެނަސް މީގެ އިޚްތިލާފެއް އެބަހުރި މި ޠަބަރީ އެކަލޭފާނުގެ ޤިޞަޞުލް އަންބިޔާގަ އެއީ އަންހެން ކުއްޖެއްކަމަށް ބަޔާންކޮށްދެއްވާފަ އޮތީ. އަދި މިކަމަށް އިޝާރާތް ކުރައްވާ ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ކަހްފުގެ 80 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިއޮތީ، وأما الغلام فكان أبواه مؤمنين فخشينا أن يرهقهما طغيانا وكفرا. މާނައަކީ، ދެން އަހުރެން އެ ގަތުލުކުޅަ ކުއްޖާ މެދު ދަންނާށޭ، އޭނާގެ މައިންބަފައިންނަކީ މުއުމިނުންނޭ. ތިމަން ކަލޭފާނަށް އެނގިފައިވަނީ އެ ކުއްޖާ، އެ ކުއްޖާގެ މައިންބަފައިންގެ މައްޗަށް ނުކިޔަމަންތެރިކަމާ ކުފުރުގެ ޢަމަލުތައް ގެނެސްގެންފާނެ ކަމެއް. އެހެންކަމުން، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެ މަފިރިންނަށް އެއަށްވުރެ ހެޔޮ ރަނގަޅު ޞާލިޙު ދަރިއެއް ދެއްވާނެ. އަދި މިކަމަށް އިޝާރާތް ކުރައްވާ 81 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، فأردنا أن يبدلهما ربهما خيرا منه زكاة وأقرب رحما. މާނައަކީ، އަހަރުމެން އެދުނީ، އަހަރުމެންގެ ވެރިރަސްކަލާނގެ އެ ކުއްޖާގެ ބަދަލުގަ ހުރިހާ ގޮތަކުންމެ އެއަށްވުރެ ރަނގަޅު އުޅުން މަތި، ޠާހިރު އަދި ރަޙުމަތް ބޮޑު ހެޔޮލަފާ ފިރިހެން ދަރިއަކު އެ ދެމަފިރިންނަށް ދެއްވުމޭ. އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، ދެން ޚުޟުރުގެފާނާ ނުވަތަ ޚަޟިރުގެފާނާ މޫސާގެފާނާ ދެބޭފުޅުން ވަޑައިގެންނެވި ރަށަކަށް، އެރަށަށް ވަޑައިގަތުމުން އެރަށުގެ މީހުން އެ ދެބޭފުޅުންނަށް އެއްވެސް މެހުމާންދާރީ އަދައެއް ނުކުރޭ. އެ ހާލަތުގަ ޚުޟުރުގެފާނު އެރަށުގަ ވެއްޓިފަ އޮތް ފާރެއް، އަރިއަޅާލާފަ އޮތް ފާރެއް ނެންގެވުމަށް ނަގާ ތެދުކުރެއްވުމަށް މޫސާގެފާނު އަރިހުގަ ދަންނަވާ ދެބޭފުޅުން އެ މަސައްކަތުގަ ވަރަށް ބޮޑަށް ވަރުބަލިފުޅު ވަންދެން އެ މަސައްކަތް ކުރެއްވި. އަދި އެ ފާރު ނަގާ ކޮޅަށް ޖެއްސެވި. ދެން އެހެންނަމަވެސް މޫސާގެފާނަށް މި ކީއް ކުރައްވަން ކަމެއް މި އުޅުއްވަނީ ވިސްނިވަޑައެއް ނުގަންނަވާ. އެއީ މޫސާގެފާނަކީ ނަބީ ބޭކަލެއް. އެހެންވީމަ މޫސާގެފާނު ހިތްޕުޅަށް މި އަރާވަޑައިގަންނަވަނީ ކޮބައިހޭ މި ފާރު ނެންގެވުމުގެ ބޭނުމަކީ. އެހެންނަމަވެސް ޚުޟުރުގެފާނަށް ނުވަތަ ޚަޟިރުގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣައިބުގެ ޢިލްމު ދެއްވާފަ ވާތީ، އެ ފާރު އެގޮތަށް ނެންގެވުމުގެ ޙިކުމަތް އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިންސާނީ ޠަބީޢަތުގަ މި ހުންނަ ގޮތުން ވަރަށް އެކަހަލަ ފާރެއް، ވެއްޓިފަ އޮންނަ ފާރެއް ނަގާ ކޮޅަށް ޖެހުމަކީ، އެ ރަށުގެ މީހުން އެހާ އިހާނެތިކޮށް ކަންތައް ކުރި ބައެއް ވީމަ، އެކަން ކުރުމަކީ އެއީ އެއްގޮތަކަށްވެސް މުހިއްމު ކަމެއް ކަމަކަށް މޫސާގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާ. ދެން ޚުޟުރުގެފާނު މި އެ ކުރެއްވި ކަންތައްތައް މޫސާގެފާނަށް ވިސްނިވަޑައި ނުގެންނެވި ކަންތައްތަކުގެ ހަގީގަތް ވިދާޅުވެ ދެއްވަމުން އެ ފާރު ނެންގެވީ ކީއްވެކަން ވެސް ބަޔާންކޮށް ދެއްވާފަވޭ. ޤުރުއާނުގަ އަލްކަހްފި ސޫރަތުގެ 82 ވަނަ އާޔަތުގަ އެ ވާހަކަ ﷲ މިވަނީ ބަޔާންކޮށް ދެއްވާފަ. وأما الجدار فكان لغلامين يتيمين في المدينة وكان تحته كنز لهما وكان أبوهما صالحا فأراد ربك أن يبلغا أشدهما ويستخرجا كنزهما رحمة من ربك وما فعلته عن أمري ذلك تأويل ما لم تسطع عليه صبرا. މި އާޔަތުގެ މާނައީ، އަދި އެ ތެދުކޮށްލި ފާރަކީ އެރަށުގަ އުޅުނު ޔަތީމު ދެ ފިރިހެން ކުދިންގެ މިލްކެކޭ. އެ ފާރުގެ ދަށުގަ އެ ދެކުދިންނަށްޓަކާ ވަޅުލެވި ފޮރުވިގެން ވަނީ ޚަޒާނާއެކޭ. އެ ދެކުދިންގެ ބައްޕަޔަކީ ޞާލިޙް އަޅެކޭ. ވީމާ، އިބަގެ ވެރި ރަސްކަލާނގެ އެދިވޮޑިގަތީ އެ ދެކުދިން ބޮޑުވެ ތަޞައްރަފް ފުދި އެ ޚަޒާނާ އެކުދިންގެ ބޭނުމަށްޓަކާ ނެގުމަށޭ. އަދި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން އެކުދިންނަށް ލިބުނު ރަޙްމަތެއްގެ ގޮތުގައޭ. އަދި ދަންނާށޭ، މިކަންކަން އަހުރެން ކުރީ، އަހުރެން އަމިއްލަޔަށް ވިސްނިގެން ކުރި ކަންކަމުގެ ގޮތުގައެއް ނޫނޭ. އެއީ މުޅިންވެސް ﷲ ގެ ޚާއްޞަ އަމުރަށް ކުރި ކަންކަމެއް. އާއެކޭ، އެކަންކަމުގެ މައްޗަށް އިބަ އޭ މޫސާ ކެތްނުލައިގެން އުޅުނު ކަންކަމުގެ ޙަޤީޤީ މާނަޔަކީ މިއޭ. އާދެ، ޚުޟުރުގެފާނު މޫސާގެފާނަށް ވަރަށް ތަފްޞީލުކޮށް އެ ބަޔާންކޮށްދެއްވީ، މޫސާގެފާނަށް ކެތް ނުކުރެވިގެން އެ އުޅުއްވި ކަންތައްތައް. ކޮންމެ ގޮތެއްވިޔަސް ﷲ ގެ ނަބީ ބޭކަލަކަށް މިފަދަ ކަންކަމެއް ހިނގަމުން ދާއިރު ކެތްތެރި ނުވެވޭނެ. މީ ޢިލްމުގެ ތަފާތަކީ، ނަބީ ބޭކަލަކަށް ދެއްވާފައިވާ ޢިލްމާ، އަދި އެ ޚާއްޞަ ބޭކަލަކަށް ﷲ ދެއްވާފައިވާ ޢިލްމުގެ ތަފާތަކީ. އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި ކަމަށްވޭ، މޫސާގެފާނު އެ ދުވަހު ކެތްތެރިވެވަޑައިގެންނެވި ނަމަ، އަދި އިތުރު ކަންތައްތައްވެސް އަޅުގަނޑުމެންނަށް އޮޅުން ފިލީހޭ. އެހެންވީމަ މި ފާރަކީ އެއީ ޔަތީމު ދެ ކުއްޖެއްގެ ބައްޕަ އެ ދެ ކުދިންނަށްޓަކާ ފޮރުވާފަވާ ޚަޒާނާ އެ ފާރުގެ ދަށުގަ ވާކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚުޟުރުގެފާނަށް އެންގެވުމުން، އެ ޚަޒާނާ އެ ކުދިން ބޮޑުވުމުގެ ކުރިން އެހެން ބަޔަކު އެ ނަގައިގެން އެ ބޭނުން ކޮށްފާނެތީ، އެ ދެ ކުދިންނަށްޓަކާ އެ ދެ ކުދިން ބޮޑުވަންދެން އެ ރައްކާތެރި ގޮތުގަ ބެހެއްޓުމަށް ﷲ އެ އަންގަވައިގެން އެކަން ޚުޟުރުގެފާނު ކުރެއްވި. އެހެންނަމަވެސް މޫސާގެފާނަށް އެފަދަ ޢިލްމެއް، ޣައިބުގެ ޢިލްމު ލިބިވަޑައިގެންފަ ނުވާތީ، މޫސާގެފާނަށް އެކަން އެނގިވަޑައި ނުގަތީ. އެހެންވެ އެކަލޭގެފާނު އެއީ ކީއްކުރަން ކުރެއްވި ކަމެއްތޯ އެގޮތަށް ސުވާލު ކުރެއްވި. އަލްއުސްތާޛް މޫސާ ނިޒާރު. މޫސާ ޢަލައިހިއްސަލާމާ ޚިޟްރުގެފާނާ ދެމެދުގަ އެ ހިނގާ ދިޔަ ޙާދިސާތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވާހަކަ ދެއްކުން އޮޅުން ފިލާ ހިނގައްޖެ. މިހާރު ކުރިން އެ ވާހަކަ ދެއްކި ބޭފުޅުން އިޝާރާތް ކުރެއްވީ އެކަމާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ އާޔަތްތަކުގެ އަލީގަ. އާދެ، މިއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އަދިވެސް މި ކަންކަމާ ބެހޭ ގޮތުން ވިސްނާލާފި ކަމުގަ ވަންޏާ، މި ދެންނެވި މި ޙާދިސާއަށް އިތުރަށް ނަޒަރު ހިންގާލާފި ކަމުގަ ވަންޏާ، މީގަ ވަރަށް ގިނަ ދަރުސްތަކެއް ލިބޭ ކަމަށް އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިން ފާހަގަކުރައްވާ. މިގޮތުން އަޅުގަނޑު މިތާގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ޙާދިސާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އުނގަންނާދީފަ ވާ ގޮތުގެ އިތުރުން، ޢިލްމުވެރިން އެހެނިހެން ކަންތައްތަކެއްވެސް މި ޙާދިސާއިން އެބަ ނަންގަވާ. އަދި އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މަންޒަރުތަކުން އެބަ ހީވޭ މީގަ މި ޚިޟްރުގެފާނު އެކަލޭގެފާނު އެކުރެއްވި ކަންތައްތަކަކީ އަޅުގަނޑުމެން ދުނިޔޭގެ މަންތިޤުން، އާދެ، އިންސާނުން ދުނިޔޭގަ މީހުން ޤަބޫލުކުރާ އުސޫލުތަކަށް ބަލާއިރުގަ ވަރަށް މި ޤަބޫލުކުރަން ދަތި ކަހަލަ ކަންތައްތަކެއް މި އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ފެނިގެން އެދިޔައީ. އެއީ މި ދަތުރުކުރަމުންދިޔަ ނަވެއް މި ފައްތާލުން ނުވަތަ އެއަށް ގެއްލުމެއް ދިނުން ކަހަލަ، ނޫނިއްޔާ އެ ކުދިންނަށް ލިބުނު އަނިޔާ ކަހަލަ ކަންތައްތައް. މިހެން ގޮސް މި ބާވަތުގެ ކަންތައްތަކަކީ ދުނިޔޭގަ މަންތިޤުން ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އިންސާނުންނަށް ޤަބޫލުކުރަން ދަތި ކަހަލަ ކަންތައްތަކެއް. އެހެންނަމަވެސް ޢިލްމުވެރިން މި ވާހަކަތަކަށް ބަލާފަ މިބުނަނީ، ޚިޟްރު ޢަލައިހިއްސަލާމް ވެސް ހަމަ އެކަލޭގެފާނު އެ ކުރެއްވި ކަންތައްތައް އެކަލޭގެފާނު އެ ކުރެއްވީ ރަނގަޅަށޭ، ޙައްޤުގެ ގޮތުގަ ހުންނަވައިގެން ކުރެއްވި ކަމެކޭ. އަދި އެ މޫސާ ޢަލައިހިއްސަލާމަށް އެ ކުރެވުނު ސުވާލުތަކަށް އެކަލޭގެފާނު އެ މި ދެއްކެވި ވާހަކަތަކަށް ބަލާއިރު އެކަލޭގެފާނު ވެސް އެ ހުންނެވީ ހަމަ މި ރަނގަޅު މައުޤިފެއްގައި އެކަންކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެހެން މި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ އެހެން ފިލާވަޅުތަކުގެ ތެރޭގަ މި އަންނަނީ އެކަލޭގެފާނު މި އެ ނަވުގަ ބާގަނޑެއް ނުވަތަ ނާ ފައްތާލުން ކަހަލަ މާނައެއްގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންނަމަވެސް، ޚިޟްރު ޢަލައިހިއްސަލާމް އެ ނާ ފައްތާލުމުގެ ނިޔަތުގަ ނޫންކަން، އެއިން ހަމައެކަނި އައިބެއް ބެހެއްޓުމުގެ ގޮތުން ކުރެއްވި ކަމެއްކަން، އޭގަ ތިބި މީހުންނަށް ގެއްލުމެއް ދިނުމުގެ ގޮތުން ނޫންކަން އެކަން ކުރެއްވީ ޢިލްމުވެރިން ފާހަގަކުރައްވާ. އެއީ މި ކޮންމެ ގޮތެއް ވިޔަސް މޫސާ ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގެންނެވި ގޮތާ ޚިޟްރުގެފާނަށް އަޅުގަނޑު ވެސް ކުރިން ވެސް ބުނެފިން، އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފަވަނީ ލަދުންނީ ޢިލްމެކޭ. އެހެންވެ އެ ތަފާތު މިތާނގަ މި އަންނަނީ. ދެން މިތަނުގަ މި ހަމަ އެގޮތަށް އެ ކުރެއްވި ކަމަކީ ފަހަރެއްގަ ވެސް އެހެން ބައެއްގެ މުދާތަކެއްގެ މައްޗަށް މި ގަދަވެގަތުމާ އެ މުދާތަކެއް ހޯދުމުގެ ނިޔަތުގަ ކުރެއްވި ކަމެއް ވެސް ނޫން. މި ދަންނަވަން އުޅެނީ އަޅުގަނޑުމެން އިންސާނުން ދުނިޔޭގަ މި ބާވަތުގެ ކަންތައްތައް، ޙާދިސާތައް ކޮށް އުޅޭ ގޮތާ މިކަންކަން ހިނގާދިޔަ ގޮތާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެންނަށް މި ޙާދިސާ ކިޔާދާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް މި އަނިޔާވެރި ނުވަތަ މި ބާވަތުގެ ކަމެއްގެ ގޮތުގަ. އެހެންނަމަވެސް މިކަންކަމުން އަޅުގަނޑުމެންނަށް މި ދެންނެވި ކަންތައްތައް ފެނިގެން ދާ ކަމަށް އެބައާދެ. އާދެ، މިރޭވެސް އަޅުގަނޑަށް މި ޖެހެނީ މިހާ ހިސާބުން މި ވާހަކަ މެދުކަނޑާލުމަށްފަހު ތިމަ ބޭފުޅުންނާ ވަކިވެލަން. ހުރިހާ އެހުންތެރިންނަށްވެސް ބާއްޖަވެރި ކަމަށް އެދެމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ އާއިޝަތު އަޙްމަދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.